আপনারা মনো করইন না জানি ইখান আমিরগঞ্জ মাদ্রাসার মাঠ খালি। ই জাগার লগে এখন লাইভ চলের আরশে আজিমর। কোনখানো লাইভ চলে? আরশে আজিমো। যতজন মানুষ প্যান্ডালর ভিতরে বওয়া থাকবা, অকলর নাম, বাফর নাম সহ আল্লাহ পাকে আরশে আজিমো আলোচনা কররা, করবা শেষ অইবার আগ পর্যন্ত। মাহফিলো যারা বইছইন, এরার দাম বেশ না কম? টিভির পর্দাত আরেক গুরু বওয়া আছে না আছে না? মোবাইল লইয়া ধান্দা বান্দাত আরেক গুরু আছে না আছে না? এই এরার মাঝে আপনারার গ্রুপ হেরা থাকি বালা না খারাপ? তে বালা কাম তো আল্লার দেওয়া তৌফিকে অইছে না নিজর গায়ের জোরে অইছে? তো আল্লাহ পাকে যে মায়া করি তৌফিক দিছইন, জোরে করি আর একবার তা কইতা নি আলহামদুলিল্লাহ। আমরা যারা ইখানো বইছি অকল হজাগ এবং জিতা, মাতইন না? হজাগ এবং, আর আল্লার অলিয়ে কইন না বা অকল ঘুমো। আল্লার অলিয়ে কইন না, ই অকল ঘুমো। তুমি হজাগ থাকলে আমি মানিয়ার না, তুমি ঘুমো। ও খিলা ঘুমো, থুড়া বাদে বুঝ পাইবা। অলিয়ে ফরমাইন, مرد ما را سر به سر در خوابیده، مرد ما را سر به سر در خوابیده، گشت بیدارا که او رفت از جهان، گشت بیدارا که او رفت از جهان. এ জীবন মনে রেখো একটি স্বপন, মরণেতে শুরু হবে আসল জীবন। ঠিক বেঠিক কুনটা কইন না দেখি। হ্যাঁ? আমরা ঘুমো আছি, স্বপ্নো আছি। আমরা ঘুমো আছি, স্বপ্নো আছি, আসল জীবন আমরার মরলে শুরু অইতো। সংসারদারি করিয়ার, বিদেশ মারিয়ার, আল গিরস্তি করিয়ার, এরপরেও স্বপন। বলে, "তো বুঝছি না, স্বপন কিলা?" যদি বুঝইন না, তে আউক্কা আমি কই, দেখউক্কা চাই বুঝে পড়েনি। বেটায় রাইত ঘুমাইয়া দেখে তার ভিসা অইগেছে লন্ডনর স্বপ্নে। তাড়াহুড়া করি টেকা জোগাড় করিয়া হে গেছেগি লন্ডন। গিয়া এমন চাকরি পাইছে, এখানে টেকা আর টেকা খালি। আর বেজান খালি টেকা পাঠায়, আর বাড়িত কয়, "হবায় ঘর তুলো, হবায় তুলো, অলা সুন্দর করি বাড়ি হাজাও, হবায় বাগান লাগাও, হবায় ফার্ম করো।" রাস্তা এখানে যেলা ফুকরির গাড় থাকি ঘরো যাইতে ফাও ধুলা লাগে না, অলা সুন্দর করো। আর ঘরো গ্লাস লাগাইবায়, বারা থাকি মানষে দেখে না, ভিতর থাকি মানুষ দেখা যায়। মাতইন না? হ্যাঁ? এ বেটায় ঘর দরজা হকলতা ঠিক করিয়া টাউনো বাসা করছে, জাগা জমি করছে, মাছরও খামার করছে, গরুরও খামার করছে, মুরগরও খামার করছে, ইতা এখানে হাজাইতে হাজাইতে আল্লায় দিলে বউত টেকা তার ব্যাংক ব্যালেন্সও জমা অইছে। গেছেগি প্রায় 10 বছর, আইছে না দেশো। বাড়িত তারারে কল দিয়া কইছে, "আমি তো সামনর মাসর 10 তারিখ আইয়ার, তে তুমরা এক কাম করিও, ইতা হাইয়েস লইয়া আইবায়, যজন আমার খেশ কুটুম আছইন, হকলরে লইয়া এয়ারপোর্ট আইবায়, একটা অভ্যর্থনা খুব জুইত করি অইতো, ফুলর তুড়া উড়া লইয়া।" সামনর মাসর 10 তারিখ আইছে, তাইন লন্ডন এয়ারপোর্ট থাকি রওয়ানা দিছইন, ডাইরেক্ট আইয়া সিলেট লামছে। লামার পরে ইমিগ্রেশন শেষ করিয়া তাইন গাড়িত উঠতা ঘুম ছুটি গেছে। এখন তাইন কই আছইন? এখন তাইন কই? কুনানো? বিল্ডিং কই? বিল্ডিং কই? বাগান কই? হাইয়েস কই? ফুলর তুড়া কই? এয়ারপোর্ট কই? নাই। ইটার নাম স্বপন। ঘুমো দেখা যায়, হজাগ অইলে পাওয়া যায় না। মাতইন না? খাসাইর খালর বান ভাঙছে আর রাইত গেছইন তাইন শিকারো। এখন দেখরা আটু পানির মাঝে গোয়ালর গজ বাইর অইছে, অত বড় গোয়াল। কুচা নিছইন তরি কুচা, কিতা অইবো? কইলা, "যেতা আছে আর আল্লা ভরসা, তরি খুজা দি ফার দিয়া আঞ্জা মারি ধরিলিমু। কুস্তি করিয়া যুদি টিকাইতাম পারি, আর খুচা দি ফার মারিয়াও, আর ধরছে অলা আঞ্জা মারিয়া, আর গোয়ালর লগে তো কুলাইতা পারে না, লেজ দি বাড়ি মারি ফালাই দে, হে কুস্তা কুস্তি করে। আর কুটুম একজন আইছলা যে তার কান্দাত আসলে হেন্ডে ধরছে জাতা মারি।" মাতো না, মাতো না। কত বেল বাদে আখতা দেখে গোয়াল ফিসকিয়া গেছেগি। আহা রে, অত বড় গোয়াল গেলগি রে। আয় হায় কইয়া যেমনে হজাগ অইছে, অনে চাইয়া দেখে হে বেটারে যে ধরছিল আঞ্জা রইছে অলা। বেটায় উস্কা উস্কি করি ছুটতো পারছে না অত বেল। গোয়াল কই? গোয়াল কই? গোয়াল কই? গোয়াল কইয়া কারে জাতাজাতি করছে? কুটুমরে। আরে বেটায় কয়, "আল্লায় জানে ইগুরে কুন মরকিয়ে ধরছে, আমারে ইতা করে কেনে, আমি কুটুম মানুষ, আমারে ইতা করে কেনে?" ঘুম ভাঙ্গার পরে কয়, "রে ভাই, ই গোয়াল কাছাইর খালর গোয়ালও না, আমি জাতাজাতিত আছলাম, আমি তো তুমারে নায়।" দুনিয়ার মানষে দেখরা আমার ধন, আমার সম্পদ, আমার টেকা, আমার বাড়ি, আমার ফুয়া, আমার ফুড়ি, আমার বিয়ার বাড়ি, আমার বিদেশ, সব কিছু। আজরাইল আলাইহিস সালামর লগে যে সময় সাক্ষাৎ অইযিবো, চাইয়া দেখবো কুন্তা নাই, দুম খালি হাত। موت کو سمجھا ہے جاہل اختتام زندگی، موت کو سمجھا ہے جاہل اختتام زندگی، در حقیقت موت ہے صبح حیات زندگی۔ মানুষে মনে করে মরলে বুঝি আমার জীবন শেষ। در حقیقت موت ہے صبح حیات زندگی। বাস্তবে মউতের পর থেকে মাত্র জীবনের শুরু। মউত থাকি মাত্র শুরু। আল্লাহ। এখন কউক্কা, আমরা ঘুমো না হজাগ? ঘুমো। আমি স্বপন দেখিয়ার, আমার লাগার জমিনখান যুদি আমার অইযিতো। মাতইন না। এ বেটা, ইগে হুনছি বে, মাতামাতি করের, বেচিলিবো, টেকা এক জুগাড় রাখি, জুগাড় রাখি, যেবলা কইবো। মাতইন না। অলা নায়নি? আমার দোকানর পাশর দোকান বেচিলিবো, মাতামাতি হুনছি। যেছার লাখান রাখা লাগবো। ও খালি বাড়ানিত, খালি বাড়ানিত। ঘর অবায় 3 ইঞ্চি, না, ইতা ভাঙিলিমু। পাঁচতলা ফাউন্ডেশন দিয়া। শেষকালো ফাউন্ডেশনর কাম শেষ অইবার আগেউ ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, অমুরগাঁওর অমুক দপ্পাত। নাই, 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 শেষ। ফাউন্ডেশনর পরে আর ওয়াল উঠছে না, তান জনাজা শেষ। জনাজা শেষ। ইটার নাম স্বপন, স্বপন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, তুমার জীবন চলার পথে আমল কতখান করতায় না করতায় আমি কইয়া দিয়ার। সুবহানাল্লাহ কইতা না? আল্লামা শিবিলী রহমতুল্লাহ আলাইহি ফরমাইন, আমি 4000-রও বেশি হাদিস ইয়াদ করছি হজরত উস্তাদ অকলর কাছ থাকি। অকল থাকি বাছিয়া একটা হাদিসরে নির্বাচন করছি, আমার নাজাতর লাগি যথেষ্ট। একটা হাদিস, আর দরকার নাই আমার। ই হাদিস কিতা? اعمل للدنيا بقدر مقامك فيها، واعمل للآخرة بقدر بقائك فيها، واعمل لله بقدر حاجتك إليه، واعمل للنار بقدر صبرك عليها، أو كما قال عليه الصلاة والسلام. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, দুনিয়াত যে পরিমাণ সময় তুমি অবস্থান করবায়, আর পরকালো যে পরিমাণ সময় অবস্থান করা লাগবো, দুইওটার লগে পার্সেন্টেজ ঠিক করো। যে পরিমাণ বেশি সময় পরকালো থাকবায়, অউ পরিমাণ বেশি আমল পরকালর লাগি করো। যে পরিমাণ কম সময় তুমি দুনিয়াত থাকবায়, অউ পরিমাণ কম আমল দুনিয়ার লাগি করো। তালাশ করি দেখা যায়, দুনিয়ার জিন্দেগি 60, 70, 80, না হয় 100 বছর। কিন্তু পরকালো কত বছর থাকবা? ما دامت السماوات والأرض, আল্লাহ পাকের ভাষায় পরকালর আসমান জমিন যতদিন থাকবো, অর্থাৎ আল্লাহ পাক যতদিন থাকবা, অতদিন মানুষ থাকবো, কুনুদিন তারার আর মউত অইতো নায়। لا يموت فيها ولا يحيا، لا يموت فيها ولا يحيا। কষ্টত পড়িয়া মরতো নায়, দুনিয়ার আগ্নিত পড়ি গেলে মানুষ কিছু সময়র পরে মরি যায়। জাহান্নামের কঠিন আগুনো হাজার হাজার লক্ষ লক্ষ কোটি কোটি বছর থাকার পরেও মানুষটা মরতো নায়, বেহুশ অইতো নায়, হুশ থাকা অবস্থায় জাহান্নামের শাস্তিটা ভোগ করবো। কোটি কোটি বছরর লগে 80রে পার্সেন্টেজ দিলে বাটো কিতা পড়বো? মাতইন না, একত সেকেন্ড পড়বো নি বাটো? তবলিগি ভাইয়াইন্তে যারা আপনারা ফাজাইলর কিতাব পড়ইন, আছে নি কিতাবো অলা যে সারা দুনিয়ারে যুদি সরিষা দি ভরা অয়, আর একটা পাখিয়ে 1000 বছর পরে আইয়া একটা সরিষার দানা নেয়, সম্ভব আছে সারা দুনিয়ার সব সরিষা এক সময় 10,000, 1000 বছর পরে নিলেও শেষ অইতো পারে, সম্ভব আছে, পরকালের জিন্দেগি শেষ অইতো নায়। এত দীর্ঘ হায়াত জীবন আমার সামনে, ইটার লগে যুদি আমি দুনিয়ার জিন্দেগিরে পার্সেন্টেজ দেই, তে বাটো 1 সেকেন্ড পড়বো। 1 সেকেন্ডও যুদি আমার সারা জিন্দেগির মাঝে বাটো না পড়ে, তে সারা আমলউ তো পরকালর। মাতইন না? আমি বাস্তবে সারা আমল পরকালর করিয়ার না দুনিয়ার করিয়ার? বাস্তবে ঘুম থাকি উঠার পরে আর একবার ঘুমাইবার আগ পর্যন্ত আমার জীবনে আমি যত আমল করি, ইতা খালি পরকালর লাগি করি না দুনিয়ার লাগি করি? তে আমি বাটিওল বুঝলাম না উফতা বুঝলাম? মাতইন না?